বারাইয়া সুডৌল দুনুয়া, দেখো নে, দেখো নে, খালি মার, দেখো নে। সুডৌল দুনুয়া, আয় বারাইয়া। আয় বারাইয়া, বারাইয়া, দেখো নে। মার, মার, দেখ, মার সুডৌল দুনুয়া। বারাইয়া, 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 বারাইয়া। Out! Out! ছক্কা! আউট! হাছা আউট নি? এলবিডব্লিউ, এর মানে অইলো তুমি আউট। হাছা আমি আউট নানি? এরে সুডৌল দুনুয়া, আমি আউট অইয়া বুঝাইলাম কিতা জানো নি? এদিনকু বাংলাদেশর খেলাত অলা একগু বেলবেলাইয়া আউট অইছে। ভাইরে, আমিও দেখিয়া অবাক অইগেছি। কি টিম আছিল আর কি টিম অইছে, হ্যাঁ? কি ছেলেরে বাঘে খাইছে, ক চাই? ওই রে ভাই, আমি জানি খেলা দেখাত আছলাম, বুঝছত নি? বাক্কা সময় দেখছি, বাদে লাগে আমি সরে উঠি আইছি রে ভাই, বুঝছত নি? একগু যে সময় দেখছি খালি বেলবেলাইয়া আউট অইরা রে ভাই। হুন রে ভাই হাসিম, আগের সব প্লেয়ার যদি থাকতো, ইলা নাটলো না নে। এরে হুন, আমার জানে কথা নি রে ভাই, আমি শ্রীলঙ্কা যাইতাম, গিয়া নানি খেলাত উঠিয়া, বুঝছত নি, আমি বুঝাই দিতাম খেলা কারে কয়। তে আর এক কাম করো হাসিম মিয়া, তুমি তুমার বাপরে লইয়া যাওগি, তুমি এক বায়দি উঠবায় আর বাপ এক বায়দি উঠি যাইবো, তো শেষ। দূর সুডৌল দুনুয়া, এরে বাবার মাথা দিতা রে ভাই, তাইন আস্তা একটা বেকামা অয়। বুঝছি রে, বুঝছি, তোর বাপরে দেইতা অইতে অইতো নায়, তোর বাপ অইলা তেরে নাম কুছ কুছ হোতা হ্যায়। বাদ দে, বাদ দে, বাবার মাত বাদ দে রে ভাই রে। শ্রীলঙ্কা যাইতে অইলে কিতা কিতা লাগবো আমারে ক রে বা। ও তো মনে কর তোর মেমো লাগবো। আর দুই copy passport size ছবি লাগবো, হ্যাঁ, আর ভিসা। ইয়াল্লা রে ভাই, আমি ভিসা ডরাই রে ভাই, এই ভিসা তো আমার যে ডর করে। আচ্ছা, আর মেমো যে কইলে, ইতা কিতা বাজার করতে মেমো দি অইযিবো নি? দূর সিধা, তুই ইতা কুন্তা বুঝছস না। দেখবে ভারতের লগে লাস্ট একটা ম্যাচ, ওগু খেললে তারা আইবো রে ভাই। আইয়া জুঙ্গা উম দেউক্কা রে ভাই, বুঝছস নি? পারলা না সুডৌল দুনুয়া, বুঝছস নি? এশিয়া কাপ লইয়া আইতা। এরে হুন, আমার মাহমুদুল্লাহ ভাই নাই রে বা, তামিম ভাই নাই। তারা যদি নারে খালি থাকতো, দেখলে নে খেলা ঘুরাইলিলো নে। ইতা মাত বাদ দে রে ভাই, তারা চান্স অইবার না বে। এরে হুন, একটা কথা জানিয়া রাখো, পুরান ভাত, পুরান চাউল নানি ভাতে বাড়ে, বুঝছো নি? এরে, যেরা বুঝরা রে ভাই, এরা বুঝিলিছে, বুঝছো নি? আর কুন্তা কইলাম না, কিতা কইতাম চাইরাম না, তারা বুঝিলছে। এ হাসিম, তোর মাত হুনিয়া তবে আমি পুরাপুরি অবাক বে, হ্যাঁ? দেশের খেলার প্রতি তোর অত ভালোবাসা রে ভাই। ভালোবাসা রে ভাই, আমার একলা থাকলে অইতো না, বুঝছত নি? সবর থাকার দরকার, বুঝছত নি? সব জাগাত রে ভাই জালিয়াতি চলে না, বুঝছত নি? ও, কলটি আব্দুল হাসিম পাঠাইছে আমার লাখান। হাসিম রে, একটা কথা কই, তুই আদ্র অইলে রে ভাই, তোর বুদ্ধি আছে, যেটা তুই বুঝাইতে চাইছস ভাই রে ভাই, বুঝিলিছি। ওই, ওই, তের কথা, গিয়ে কাম কর। আচ্ছা, আমি দেখি বাবারে বাড়ি গিয়া কইবো না নি। আমারে শ্রীলঙ্কা পাঠাই দিতা, বুঝছো? আচ্ছা, আমিও যাইগি। ওকে, আল্লাহ হাফিজ। ও ভাই, দেখো চাইন, আব্বা কই গেলা অত সময় বারইয়া? আইবার কুনু নাম আছে নি? ঘরো কুনু বাজারও নাই। কিতা রান্ধা অইতো? ইতা কুনু খবর নাই তান তাইনর। বাজারে তো গেছইন ঠিক আছে, আমি কইলাম আমার টাইন দিলাও টেকা, আমি বাজার করি আনি। না, তাইন আমার টাইন দিতা নায়, আমি বলে ফুরিন্তর লগে টেকা ঢালি লইমু। দেখো চাইন, আস্তা, আস্তা ধরি, কিতা তাই কিতা অই গেল। পাল্লা। কোমরে ফাল্লা এখানে। না, না, বুকে তো ফাল্লা, খালি কোমরে ফাল্লা। কোমরে সিক মারছে, বুকে ফাল্লা। আর কিতা খেলাইলে রে, কিতা খেলাইলে। না, স্ট্রোক, স্ট্রোক করিলাম। বিষয় তো বুঝলাম না। খালি গুত্তুর গুত্তুর ডাকে এখানে। হ্যাঁ? বাল্লা। খেলা তো শেষ অইলো বাবা, আবু 1.5 ঘন্টা আগে, অখন পর্যন্ত গুত্তুর গুত্তুর ডাকে। না, বাড়িত যাই, বাড়িত যাই। আচ্ছা, তুই ক চাইন, তোর ভাই ও ধরনের মানুষ নি? ইয়াল্লা, ওই রে। ইয়াল্লা, ইয়াল্লা, ভাই আছে। আব্বা, কিতা অইছে তুমার? মানে বুকে টানতেছে, দেখি। বাজারর ব্যাগ কো? আল্লাহ, বাজার বাদে, আগে দেখ আব্বার কিতা অইছে। কিতা অইছে বাবা? আব্বা, কিতা অইছে? খুব বেশি হাড্ডে মারে, হাড্ডে মারের। দেখছস নি বাবার বুকুত গুত্তুর গুত্তুর করে গিয়া। মনে হয় স্ট্রোক করে যাচ্ছে। আব্বা, কিতা অইছে তুমার? তুমি কই গেছলায়? আর কই যাইতাম রে ফুত? বাবা গেছলাম গি এশিয়া কাপ দেখাত শ্রীলঙ্কাত। ও ফুত রে, গিয়া দেখি বুঝছস নি খেলা। খালি উইকেট পড়ে নি, বুঝা যার খেগিয়ে খেগুরে খালি সেল মারের, খালি সেল মারের রে বাবা। সারা মাঠর মানুষ দর্শকে how মাউ করিয়া কান্দিরা, আর চউখর পানি ফালাইরা। ও বুঝছি, বুঝছি, তুমি অদুদর হোটেলো গেছলায় খেলা দেখাত না নি? ওই গো মাই, বুঝিলাইছো, খেলা দেখাত গেছলাম বাবা, অদুদর দোকানো, বুঝছো নি? ও মাই, এখান কথা কই, সংগ্রামর সময় যখন দেশো মারামারি লাগলো না নি, তখন বাবা টেট্টারাইয়া আটিতাম, কত বোমা উমা পড়ছে, মুক্তিযোদ্ধা পাকিস্তানিরে মারিয়া দেশ স্বাধীন করছইন, তারপরেও ইতা ডরাইছি না অততা, বুঝছো নি? কিন্তু গো মাই, আজকুর যে খেলা দেখছি বাবায়, বুঝছো নি, খেলা দেখি কেমন ডর ডরাইছি। এখন পর্যন্ত উইকেট যে ফালাইছইন তারা দেখি আমার বুকুর ভিতরে গুত্তুর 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 মারে। আব্বা, কুত্তুর কুত্তুর করে না নি? বাবা, ইতা খেলা তো এখন কেউ দেখে না বা। তারপরে তুমি খেলা দেখছো, দেখিয়া করে তুমার গুত্তুর গুত্তুর করে। তার চেয়ে বালা অইলো অনে তুমি যদি রাস্তাত অনো কুতকুত খেলিয়া আইতায়। হায় রে, বতাই রে, আফজল রে, কিতা কইতাম তোরে, বাছা বেটা। গেছলা বার যে খেলা দেখাইছে বাংলাদেশে, বুঝছস নি বাবায়? তো দেখছি, সব খেলা তো দেখি বেটা, হি? কিন্তু ইবার 20 টিমর যে দশা অইছে, ই দশা খান্তা কে করলো? অগুতারে যদি পাইতাম, তাইলে আমার ভিতরে গুত্তুর গুত্তুর করে। অলান তার ভিতরে বোমা ফিটাইলাম নে, গুত্তুর গুত্তুর, গুত্তুর গুত্তুর মারাইলাম নে। অইছে রে বাবা, তুমি খেলা দেখছো বালা কথা, জানো বাংলাদেশ আরবো, তারপরে খেলা দেখাত গেছো। আচ্ছা, খেলা দেখাত গেছো বালা কথা, তুমি গেলায় বাজার আনাত, বাজার কো? ধুর বেটা এবড়া, রাখ তোর বাজার, বাবা যে ফিরিয়া আইছো, অখান শুকরিয়া আদায় কর, বুঝছস নি? আমি তো মনো করছি অখান স্ট্রোক করিয়া মারি দিবো, বুঝছস নি? আর তুই যে ওইটা ও কিতা কইলে, তুমি যদি জানো রে বাবা, ই টিম আরবো, তাইলে খেলা দেখাত গেলায় কেনে? কেনে? আমার বাংলাদেশর টিম আরতো কেনে, হি? সারা দেশর মানষে আশা করি বই রয়, এশিয়া কাপ খান তো আমরার দেশো লইয়া আইবো, আমরার দেশর গৌরব, হি? বাবারে পুতরে, তুমি যেলা তুমার খেলা লইয়া ইমোশনাল, আমরার কর্তৃপক্ষ তার টিম লইয়া ইমোশনাল নায়। তারা শক্ত অউক, তুমিও শক্ত অও। হে বেটা আফজল, কিতা মাতছ ইতা? বাবার কথা। অউ যে খেলা, খেলাটা অইলো গি একটা যুদ্ধ। আমরা বাংলাদেশর মানষে চাই, আমরা বাংলাদেশর প্লেয়ার অকলে খেলাইয়া গিয়া জিতিয়া, বুঝছো নি, কাপ আনতা আমরার দেশো। এতে লাভ অইবো কিতা? আমরা বাংলাদেশর লাভ অইবো, আমরা বাংলাদেশর গৌরব, বিশ্বর দরবারো আমরার দেশর নাম উঠিবো। কুন দেশে কাপ নিছে? বাংলাদেশে নিছে। বুঝছি রে বাবা, তুমি কইরায় ইটা একটা যুদ্ধ, মানলাম, কিন্তু ইগুলা তো তুমি চিন্তা করলে অইতো না, কর্তৃপক্ষ আছে, কর্তৃপক্ষ চিন্তা করবো। ওই বেটা, ও আমি কর্তৃপক্ষরেও কইরাম, তাইন তাইন একটা বার চিন্তা করি দেখউক্কা নিরিবিলি, যে পাকিস্তানি আমরার দেশ চাইছিন দখল করতো, অউ পাকিস্তানিরে আমরার বাংলাদেশর মুক্তিযোদ্ধা অকলে 9 মাসর ভিতরে তারার দেশো তারারে পাঠাই আমরার দেশ স্বাধীন করছে। আর অউ পাকিস্তানি আইয়া এশিয়া কাপো 9 মিনিটর ভিতরে আমার দেশর প্লেয়ার 10গু উইকেট ফালাই দিলো। চিন্তার বিষয়। আর তুমরা কইরায় বেটির খরচ আমার দেশ, আমার দেশর প্লেয়ার আইতে আইজকু যদি কাপ আনতা, তাইলে আমার দেশর সম্মান আরো বিশ্বর দরবারে উপরে দি উঠলো। অইছে রে বাবা, অখন ঠান্ডা, মাথা ঠান্ডা করো, আও করো। অইছে রে বাবা, কাপর চিন্তা আর করিও না। কাপ আর বাংলাদেশো লইয়া আইতা নায়, 2-3 ম্যাচো হারি গেছইন। এখন আও, ঘরো আও, মাথা ঠান্ডা করি ঘরো আও। হায় রে হায়, কিলান ঘরো যাইতাম বেটা? আমার মন তো ঘরে দি যাইতো চার না, আমারে যা দেখর কিতা জানোস নি? যাইতাম গিয়া শ্রীলঙ্কাত, গিয়া দেখতাম, দেখতাম আমার দেশ কিলান তাইন তাইন বাড়িত পাঠায়। অইছে রে বাবা, তুমার আর শ্রীলঙ্কা যাওয়া লাগতো না, ঘরো আও। আও। হায় রে আল্লাহ। আও, আও। যাও, ঘরো যাও। খালি পেটো চিল্লাইরায়, খেলা দেখি আইছো। খালি, আসো, আসো। খালি খেলা দেখলে অইবো না, খাওয়া দাওয়া লাগতো না নি, বাজার তো আর করছো না। কিতা করলা রে, শুনো, ও বুঝবো কিতা করলা? হারি গেলা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বালা বালা প্লেয়ার তো ইয়াগি ইতা হারি গেলা রে, ও হাই। ও মা, বাবা, ও মা, ও বাবা, ও বাবা, ও। কিতা বে, ভূমিকম্পর ভূমিকম্প, ই আস্তা বাড়ি উল্টাই দিছে তো। ও, ভাই, আমি উল্টাই যাবো কেন, ভাই? আমি তাহলে খালি ডাকলাম, এটা উঠো, তোমার লগে আমার কত মাত আছে রে, বাবা। কিতা মাততে? আমার লগে আবার তোর কিওর মাত? আর মাততেও যদি তোলা হাউকাইয়া ডাকা লাগে নি রে গুলাম বাচ্চা। ও, উঠো, উঠো রে ভাই, কি তোমার বেকার কোম্পানির মাত উঠছো রে, ও বাবা। বাংলাদেশো কিতা অর, ই খবর রাখো নি তুমি? হ্যাঁ, বাংলাদেশর কিতা অইছে? ও পুত, বাংলাদেশর কিতা যুদ্ধ লাগি গেছে নি? দূর, তুমি কতক্ষণে কিতা অইছে রে পুত, মাইরে বুঝাই রাখো। এ রে, ও গো ভাইজি, আমরা নানি যে তার লগে যুদ্ধ করছি নানি, ও অত তাই আমরারে হারাইলিলা। ইটা একটা মান ইজ্জতর বিষয় নানি গো ভাইজি। ই কিতা মাতে বে, গুলাম বাচ্চা, তুই যুদ্ধ কার লগে করলে? ও, তাই আস্তা জীবন কোন কুকা পণ্ডিত রইলা রে বাবা, বুঝছো নি? এ রে, আমরার দেশ স্বাধীন করছে তোমার কোন বাপে? তোর বাপে বেটা কিওর দেশ স্বাধীন করছইন? আস্তা জীবন রে পুত বেটিন্তর পিছে পিছে ঘুরছইন। চলা কাকন না না উন দইয়া। ও না, তাইর ফুরি বাতাস অয় আমারে নিয়া কুনবায় ফাঁসার যে দেখরায় নি। আমি দেশ স্বাধীন করছি বে, বুঝছস নি? রাজা মুক্তিযোদ্ধার যত নাম আছে আমার। ওই যে রে গো ভাইজি, বাতো যাইও না, নাইলে নানি, এ রে টিকটিকির বুয়ারে নানি রাজাকার কইয়া মানষে জেলো তো যাওয়া রে গো, বুঝছো নি? এই গুলাম বাচ্চা, আমি রাজাকার না, যুদ্ধর সময় বুঝছস নি, পালঙ্গর তলে থাকিয়া নানি পাত্তর দি দুম চেইটাইছি। এ রে, ওটা মানষরে পুলিশে তুকার, বুঝছো নি? জেলো নিয়া নানি উটকি বানাইয়া লটকাইয়া রাখতো। অইছে রে পুত, ই বেটার বাটিয়ালি মাত বাদ দে, তুই কিতা কইতে ক? এ রে, ও ভাই, আমার জানে কথা রে, আমি শ্রীলঙ্কাত যাইতাম কিনা গো? আমার দেশর মান ইজ্জত মারিলিলা কিছু কিলিকবাজ মানষে। হ্যাঁ, শ্রীলঙ্কাত যাইতো কি তোর ফুয়াইঙ্গা গুলাম বাচ্চা? জুইত মতো বাজারো পাঠাইলে বাজার থাকি আইতায় পারো না, আউরি লাগি যাও। আর তুমি যাইবায় কি শ্রীলঙ্কাত? বুতার বুতায় কিতা মাতের দেখরায় নি। দূর যাও, তুমি খালি চিল্লাও কিতার লাগি? ও পুত, শ্রীলঙ্কাত কেনে যাইতায় রে বাবা? বাদ দিও না গো মাইজি, এরে হুনো, বাংলাদেশর টিম হারছে করি নানি, কিছু মানষে নানি আফসোস করের, আর বেশিরভাগ মানষে গো মাইজি হাসাহাসি করের, বুঝছো নি? ইয়ার্কি মারের লইয়া। বাংলাদেশ না রে না, ইনো তোর কিতা রে, তুই খানোকা চিল্লাইরে গুলামর গুলাম। দেখছো নি, সন্দির ফুয়া রাজাকার গো মাই, বুঝছো নি? আমরার দেশর খেলা লইয়া মানষে হাসাহাসি করের, আর তুমার তো কুন্তাউ অর না, নায় নি? বুঝছি রে পুত, মান ইজ্জতর ব্যাপার। এখন তুই কিতা করতে চাইরে বেটা? কিতা আর করতাম রে গো মাইজি রে, আমার জানে কথা রে, আমি শ্রীলঙ্কাত গিয়া নানি, আমি গিয়া দৌড়িয়া খেলাত উঠি যাইতাম ওপেনার অইয়া, বুঝছো নি? বুঝাইয়া দিলাইতা, আব্দুল হাসিমে বুঝাইয়া দিলাইতা, বাংলাদেশর খেলা জিনিস কি কি আর কত প্রকার। ও হুনো গো, তাই হুরি বাতেশা, ইগো কিতা জন্ম দিছে তোর ফুয়া বুলে অখন ফিলার। এরে গো সোনা, তুমি ইতা মাতো কিতার লাগি? আমার ফুয়ার বাংলাদেশ আরায় কষ্ট লাগছে, তুমি কিতা বুঝবায়? ওই গো মাইজি রে, আমরার দেশর কিছু প্লেয়ারে নানি অবহেলা করার কারণে আমরার দেশর টিমর আইজকু ই অবস্থা। ও হুনো, তাইন যারা টিম গঠন করছে তারা বুঝবো, তুই এত পাকনামি করস কিতার লাগি? ইখান ঠিক কইছস রে পুত, আমার ফুয়া যদি আরুয়া অয়, তার ভিতরে দেশপ্রেম আছে, অনেক শিক্ষিত মানষর ভিতরে ইটা নাই। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া। এরে হুনো রে বাবা, তুমার কষ্ট না লাগলে না রে, আমার কষ্ট লাগে, বুঝছো নি? কিছু মানষর ভুলর কারণে আমরা বাংলাদেশর মান ইজ্জত জানি কই যায় না নি বা। ওই তো অত মাত না করো, নিজে বাঁচলে বাপর নাম। কি সুনাম দুরুয়া, দেশর প্রতি কুনু ভালোবাসা আছে নি তুমার? এরে, একটা জিনিস কই যাও রে বাবা, অকল, বুঝছো নি? আপনারা যদি জ্ঞানী অইয়া থাকো, তে বুঝিলিবা আমি আব্দুল হাসিমে কিতা কইতাম চাইরাম আর কিতা কইছি।